ผู้ใดองค์ลง ผู้ใดหยังกัน อย่าพยายามอย่าแพนกล้องมาทางอันพระหลายเด้อ หลบกล้องเด้ออาจารย์เด้อ พวกสงฆ์เพิ่นนั่นยังโจมตีกันอยู่ อีดัง แต่ก็บ่ได้ว่าดอก อัน เฮาแล้วแต่เพิ่นอีว่า ว่าไปโลด เฮาบ่ได้ไปเฮ็ดอันกินเหล้าเมายาเนาะ อันนี้เป็นเรื่องของพราหมณ์ก็จริง แต่เทวดาผู้เกื้อหนุนบารมีที่ได้มาพิทักษ์รักษาพระศาสนาก็ดี ญาณบารมีเทวดา พญานาคก็เป็นเทวดาอยู่ชั้นจาตุมหาราชิกา อำ วันนี้เจ้าภาพเพิ่นได้จุดเทียนชัยมงคล เปิดปะรำพิธี เปิดปะรำบวงสรวง บอกกล่าวเหล่าสิบขององค์บารมีเจ้าปู่นาคราช ทั้งเก้ากษัตริย์ก็ดี ญาณบารมีขององค์ปู่คันธนาคศรีดินก็ดี มื้อนี้ลูกหลานขอเปิดสถานที่ เปิดสถานลานธรรม เปิดสถานที่อันเป็นมงคลที่นี่ เพื่อที่ประกอบพิธีกรรมบวงสรวง ขอบอกกล่าวเหล่าเทวดาองค์พระแม่ธรณี ผู้ค้ำน้ำให้กิน ผู้ค้ำดินให้อยู่ อีกทั้งพระภูมิเจ้าที่เจ้าสถานที่เพิ่นปกปักรักษาอยู่ ณ สถานที่แห่งนี้ก็ดี ครูบาอาจารย์ที่ได้มาร่วมเฮ็ดร่วมสร้างอยู่ในพิธีกรรมแห่งนี้ก็ดี มื้อนี้ลูกหลานขอบารมีได้เปิดบัลลังก์บายศรี เปิดปะรำพิธีบวงสรวง ถวายเครื่องสักการะ ถวายเครื่องบรรณาการแด่เทพเทวดาอารักษ์สิ่งศักดิ์สิทธิ์ทั้งหลาย ต่อไปก็ขอบารมีจากครูบาอาจารย์ทั้งไอ้พ่อปู่นาคได้มาจุดเทียนเปิดบายศรีให้ลูกให้หลานแด่ เมตตามาจุดบัลลังก์บายศรี เปิดปะรำพิธีบายศรีหลักสาม หลักสามสองอัน ทั้งหลังพุ้น เทียนอยู่แม่นอยู่ทั้งหลังพุ้นติ เพิ่นเอาไปปักไว้ทั้งหลังพุ้นเทียน อันนี้พ่อแม่ครูบาอาจารย์ในสายธรรม ในสายธรรมก็ดี ที่เพิ่นได้เป็นครูบาอาจารย์ พุ้น พุ้น หลักใหญ่หลักสูงนั่นแหม หนึ่ง เออ หลักสูงนั่น เออ นี่ครูบาอาจารย์เพิ่นต้องเอาเป็นหลักก่อน เอาครูบาอาจารย์เป็นหลัก ให้เพิ่นมาเป็นหลักค้ำหลักชูเฮาก็ดี มื้อนี้ให้ครูบาอาจารย์เพิ่นได้จุดมันเทียนบายศรีหลักสาม แล้วก็ขอให้